అందరికీ నమస్కారం. మాది వేగవాడ గ్రామం. లాస్ట్ వీడియోలో చూసినట్టు మీకు గ్రాస్ కటర్ అదే బ్రష్ కటర్ ని ఈ రోజు అన్బాక్సింగ్ వీడియో చేయబోతున్నాం. కస్టమర్ కూడా ఈ రోజు మన దగ్గర రావడం జరిగింది. ఆయనకి అన్బాక్సింగ్ చేసి మనం కస్టమర్ చిన్న తిరుపతి దగ్గర దేవనేరుగూడెం గ్రామం అండి. మా ఫ్రెండ్ సజెస్ట్ చేయడం వల్ల మన దగ్గరికి వచ్చారు. కస్టమర్ చేత అన్బాక్సింగ్ చేయడం జరిగింది. దాని ప్రాసెస్ అనేది ఎలా ఉంటుంది, ఏ ఎక్విప్మెంట్స్ వస్తాయి అనేది ఆయన క్లియర్ గా చెప్పడం జరిగింది. ఇలా ప్రతి టూల్ ని ఎక్స్ప్లెయిన్ చేయడం వల్ల కస్టమర్ కి మిషన్ మీద గ్రిప్ అనేది బాగా వస్తుంది. ఇలా ప్రతి టూల్ తో ఎక్స్ప్లెయిన్ చేయడం వల్ల కస్టమర్ ఫీల్డ్ లోకి వెళ్ళాక ప్రాపర్ గా అసెంబుల్ చేయడానికి హెల్ప్ అవుతుంది. కొన్ని చిన్న చిన్న మిస్టేక్స్ ప్రతిసారి మెకానిక్ దగ్గరికి వెళ్లకుండా చిన్న రిపేర్స్ ఏమైనా వస్తే కస్టమరే ఓన్ గా చేసుకునేలాగా ఎక్స్ప్లెయిన్ చేయడం జరిగింది. చెప్పాలంటే ప్లగ్ క్లీన్ చేయడం, ఎయిర్ ఫిల్టర్ క్లీన్ చేయడం, కార్బోరేటర్ దగ్గర డస్ట్ ఉంటే అది క్లీన్ చేసుకోవడం. లో మెయిన్ అనేది ఈ బ్లేడ్ ఫిట్టింగ్ అండి. ఈ బ్లేడ్ ఫిట్టింగ్ ప్రాపర్ గా చేసుకుంటేనే మిషన్ అనేది వైబ్రేషన్ రాకుండా ఉంటుంది. సో దాని గురించి కస్టమర్ కి క్లియర్ గా ఫిట్టింగ్ అండ్ రిమూవింగ్ అనేది చెప్పాము. ఎటువంటి టెస్ట్ మీద పడకుండా ఉండడానికి మొత్తం క్లోజ్ అయ్యి ఉంటుంది. ఇంకోటి ఏంటంటే ఇది కార్బోరేటర్ ఒకటి. మెయిన్ ఏంటంటే కార్బోరేటర్ గురించి చెప్పుకోవాలంటే ఇది వాల్బ్రో అనే. ఏ కార్బోరేటర్ అయినా సరే వాల్బ్రో అనే పేరు ఉంటేనే అది వాల్బ్రో అవుతుంది. మార్కెట్ లో బయట చాలా మంది వాల్బ్రో అని చెప్పి అమ్ముతారు. కానీ ఏంటంటే కార్బోరేటర్ మీద వాల్బ్రో అని రాసి ఉంటేనే అది వాల్బ్రో అవుతుంది. అంతేగాని కస్టమర్ కి చూసుకోవాల్సింది మెయిన్ ఏంటంటే వాల్బ్రో కార్బోరేటర్ అనేది ఈ కార్బోరేటర్ మీద వాల్బ్రో అనేది చెక్ చేసుకోవాలి. ఇది ఆయిల్ పరంగా కొంచెం ఎక్కువ వస్తుంది. నెక్స్ట్ ఏంటంటే పెట్రోల్ ట్యాంక్ అనేది ఇందులో ఉంటుంది. ఒక 2 months కి 3 months కి లోపల పెట్రోల్ ఫిల్టర్ అనేది క్లీన్ చేసుకోవాలి. మెయిన్ ఏంటంటే దీంట్లో 40 ml ఇంజిన్ ఆయిల్ లీటర్ వచ్చి వాడాలి. నెక్స్ట్ ఏంటంటే ఎక్కువ రోజులు పెట్రోల్ అనేది ఇందులో ఉంచుకోవాలి. ఉండటం వల్ల 2 టైర్లు మిక్స్ అవ్వడం వల్ల ఈ పెట్రోల్ అనేది పాడవుతుంది. ఇది అయితే ఎయిర్ ఫిల్టర్ అనే ఒక 3 days కి 4 days కి లేకపోతే 1 week కి మినిమం ఒకసారి తీసుకుని డస్ట్ క్లీన్ చేసుకుని మళ్ళీ ఫిట్ చేసుకోవాలి. ఎప్పుడైనా మరి ఒక 2 months 3 months ప్లగ్ క్లీన్ చేసుకోవాలనుకుంటే ఇది ఎప్పుడు తీసుకుని ప్లగ్ క్లీన్ చేసుకోవాలి. ఇంతే అండి. దీనికైతే సర్వీస్ అనేది ఏమీ ప్రాబ్లం ఏమన్నది. జస్ట్ మెయిన్ ఏంటంటే ఒక ప్లగ్ క్లీన్ చేసుకోవడం, పెట్రోల్ అనేది ఎప్పటికప్పుడు మార్చుకుంటూ ఉండాలి. నిల్వ పెట్రోల్ బ్లేడ్స్ 3 months కి మనకి ఏమన్నా కటింగ్ ఇబ్బంది అనిపిస్తే బ్లేడ్ మార్చుకోవాలి. నెక్స్ట్ చిన్న గ్రీస్ పెట్టుకోవాలి. అంతే తప్ప మీకు దీనికి ప్రత్యేకంగా మీకు మెయింటెనెన్స్ ఛార్జెస్ ఏమి ఉండవు. జస్ట్ రికవరీ అయినా కూడా చేసుకోవచ్చు. దీనికి మెకానికే కావాలని కొంచెం ఈ రికవరీ అనేది కూడా ఈజీ షాప్స్ అయితే ఉంటుంది. కొంచెం చిన్న వయసు పెద్ద వయసు కూడా ఫ్రీగా హ్యాండిల్ చేయొచ్చు. వెయిట్ అనేది కొంచెం ఎక్కువ అనేది అనిపిస్తుంది. కానీ ఏంటంటే స్టార్టింగ్ లో మీకు అలా అనిపించిన 1 week వాడేపటికి మీకు ఆటోమేటిక్ గా మాన్యువల్ గా ఈ టూల్స్ ఇవి అనేది ఎప్పుడైనా సరే బయటైనా ఆన్లైన్ లో కానీ బయట కానీ దొరుకుతాయి. కానీ కొనేటప్పుడు కొంచెం స్టెయిన్లెస్ స్టీల్ మినీ హెవీ అయితే యూజ్ చేసుకోవాలి. మనం మినిమం వాడేది 2 బ్లేడ్లు. ఒకటి 40 teeth బ్లేడ్, ఇంకోటి వేడర్ అనేది పామాయిల్ తోటలో అవసరం అయితే వాడుకుంటారు. మెయిన్ పర్పస్ ఏంటంటే గడ్డికి. ఈ మధ్య చెరువుల మీద కూడా గడ్డి కొట్టడానికి వాడుతున్నారు. అది ఇది అండి. దీని పర్పస్ ఏంటంటే ఓన్లీ గడ్డి కొట్టుకోవడం మాత్రమే. కలుపు మందు అనేది కూడా కొట్టకుండా దీని ద్వారా యూజ్ చేసుకోవచ్చు. నెక్స్ట్ ఏంటంటే ఇది గడ్డి అనేది వరుసగా ఒక లైన్ లో పడడం కోసం ఇది యూజ్ చేస్తాం. దీనికి వచ్చే టూల్స్ ఇవి అండి. ఇది డస్ట్ అనేది మీదకి రాకుండా ఉండటం కోసం ఇది యూజ్ చేస్తారు. ఇది మొత్తం స్పేర్ది కానీ ఇది కానీ మొత్తం ఎక్విప్మెంట్ అనేది ఈ బ్రష్ కట్టర్కి వచ్చేది ఈ ఎక్విప్మెంట్. నెక్స్ట్ ఏంటంటే ఇందులో టూల్స్ అనేవి ఏమేమి ఇస్తారనేది మీకు చూపిస్తాను. 40 teeth బ్లేడ్ ఒకటి ఇస్తారు. నెక్స్ట్ ఏంటంటే 3 shape లో ఉన్నది ఒక బ్లేడ్ ఇస్తారు. నెక్స్ట్ హెవీ క్వాలిటీ బెల్ట్, మనకి పెట్రోల్ అనేది మెజర్మెంట్ కోసం 1/2 liter పెట్రోల్ కి. ఇంకోటి ఏంటంటే నిమ్మ తోటల వాటిలో గ్రాస్ పెరిగిద్ది అలా అని చెప్పి స్పేర్ తో కొడితే మొక్కలు పాడవుతాయి. దాని పర్పస్ ఏంటంటే ఇది ఒకటి ఇస్తారు. డస్ట్ పడకుండా ఏంటంటే ఐస్ కి కంపల్సరీ ఇది వాడే వాళ్ళు కంపల్సరీగా ఇది యూజ్ చేయాలి. నెక్స్ట్ ఏంటంటే కొత్తగా ఏంటంటే ఇయర్ నాయిస్ అనేది కొందరికి పడదు మిషన్ క్వాలిటీ వల్ల, అది ఒకటి. నెక్స్ట్ ఏంటంటే టూల్ కిట్ ఇస్తారు. మనకి పెట్రోల్ అనేది పోసుకోవడానికి గరాట ఒకటి ఇస్తారు. మరింత ఇన్ఫర్మేషన్ కోసం ఆర్డర్ ప్లేస్ చేసుకోవాలంటే స్క్రీన్ మీద కనిపిస్తున్న నెంబర్ కి కాల్ ఆర్ మెసేజ్ చేయండి. థ్యాంక్ యూ.